హాయ్ ఫ్రెండ్స్, నా పేరు జాఫర్. వెల్కమ్ బ్యాక్ టు ఫ్లమ్మింగ్ వర్క్ తెలుగు ఛానల్కి. ఫ్రెండ్స్, ఈ కనిపిస్తున్న బాత్రూమ్ వచ్చేసి నార్త్ ఫేస్లో ఉంది. ఇది వచ్చేసి లగ్జరీస్ బాత్రూమ్. ఇందులో మనం అన్ని జాక్వేర్ కంపెనీవి ఫిట్ చేయడం జరిగింది. డైవర్టర్ జాక్వేర్, వాష్ బేషన్ జాక్వేర్, సింగిల్ పీస్ బేషన్ వస్తుంది, అది కూడా జాక్వేర్ కంపెనీదే ఫిట్ చేయడం జరిగింది. పూర్తి వీడియో చూడండి ఫ్రెండ్స్, ఎట్లుందో మొత్తం డీటెయిల్స్గా చూపించడం జరిగింది. ప్లీజ్ సబ్స్క్రైబ్ ఫ్లమ్మింగ్ వర్క్ తెలుగు ఛానల్కి. చూడండి ఫ్రెండ్స్, ఈ బెడ్రూమ్ ఇది. బెడ్రూమ్ లోపల అనేది ఈ బాత్రూమ్ ఉంది, అటాచ్డ్ బాత్రూమ్. ఈ బెడ్రూమ్ లోపల ఉన్న కబోర్డ్స్ ఇవి. నార్త్ ఫేస్లో ఉంది బాత్రూము. మనం డోర్ కూడా చూడండి ఫ్రెండ్స్, భలే నైస్గా ఉంది. పాలిష్ కొట్టించిన డోర్ కూడా చూడండి ఫ్రెండ్స్. మొత్తం ఇక్కడ వచ్చేసి సింగిల్ పీస్ బేషన్ ఉంది, జాక్వేర్ కంపెనీది. దాని పక్కనే రైట్ సైడ్ హెల్ప్ హౌస్ సెట్ ఉంది. ఆ తర్వాత డైవర్టర్ జాక్వేర్ కంపెనీ. చూడండి, జాక్వేర్ కంపెనీ డైవర్టర్ ఇది. పైన షవర్ కూడా చాలా పెద్దది ఉంది. ఈ పక్క వచ్చేసి 12 రాడ్. ఇది బేషన్ ఫ్రెండ్స్, ఈ సింగిల్ పీస్ బేషను. ఇది వాష్ బేషను, కార్నర్లో కొట్టేయడం జరిగింది వాష్ బేషను. కింద వచ్చేసి వేస్ట్ వాటర్ పోవడానికి. ఫస్ట్ మనం డైవర్టర్ కాడ నుంచి స్టార్ట్ చేస్తాం. చూడండి ఫ్రెండ్స్, జాక్వేర్ కంపెనీ డైవర్టర్ ఇది. ఈ డైవర్టర్ ఇట్లాగానే లేకపోతే హాట్ అండ్ కూల్ 2 వాటర్స్ కూడా కలిసి వస్తాయి ఫ్రెండ్స్. మీరు ఇది బ్లూ టిక్ ఉన్న చోటుకి తిప్పేస్తే ఓన్లీ కూల్ వాటర్ వస్తాయి. రెడ్ టిక్ ఉన్న చోటుకి తిప్పితే ఓన్లీ హాట్ వాటర్ వస్తాయి. చూడండి ఫ్రెండ్స్, ఈ బటన్ కన్నా ప్రెస్ చేస్తే పైన షవర్కి నీళ్ళు అనేది వస్తాయి. ఈ విధంగా చూడండి, ఈ విధంగా బటన్ అనేది ప్రెస్ చేయగానే షవర్కి నీళ్ళు వస్తాయి. షవర్ కూడా చాలా పెద్దది ఉంది, బాగా వస్తున్నాయి నీళ్ళు కూడా. ఇది కూడా జాక్వేర్ కంపెనీ షవరే ఫ్రెండ్స్. చూడండి, నీళ్ళు కూడా చాలా బాగా వస్తున్నాయి. ఈ డైవర్టర్, ఈ షవర్ అయిపోయింది ఫ్రెండ్స్. ఇంకా మనకు ఈ పక్క వచ్చేసి సోప్ బాక్సు, సోప్ ఆయిల్ పెట్టుకునేడానికి ఇవి పెట్టడం జరిగింది. ఇది సోప్స్ పెట్టుకోవడానికి. ఇది మనకు హ్యాండ్ వాష్ లిక్విడ్. ఇది వికింగ్ కంపెనీవి జాలీలు. దీనికి వచ్చేసి ఏం హోల్స్ అనేవి ఉండవు, ఆ స్క్వేర్ల నుంచే నీళ్ళు పోతాయి. కిందంతా గ్రానైటే ఫ్రెండ్స్. ఇది గ్రానైట్. ఇది వచ్చేసి హెల్ప్ హౌస్ సెట్ 2-in-1 ట్యాప్ వేయడం జరిగింది. ఇది కూడా జాక్వేర్ కంపెనీదే. అన్ని A to Z జాక్వేర్ కంపెనీవే వాడడం జరిగింది. ఇది కూడా జాక్వేర్ కంపెనీదే జెట్. చూడండి, జాక్వేర్. మనకు ఈ కనిపించేవి అన్నీ గ్రానైటే ఫ్రెండ్స్. ఈ పక్కన వచ్చేసి జాక్వేర్ కంపెనీ బేషన్. ఇది బేషన్కి చాలామంది కొలతలు అడుగుతున్నారు. ఈ బేషన్ వెనకాల నుంచి 12 ఇంచులకు ఉంది, సైడ్ నుంచి 17 ఇంచులకు ఉంది. ఈ బేషన్ వచ్చేసి 9 ఇంచులది కాదు, ఇది 12 ఇంచులది బేషన్ ఇది. చూడండి, వాటర్ కూడా సైఫానిక్ సిస్టమ్ లాక్కుంటుంది వాటర్. వెనకాల నుంచి 12, సైడ్ నుంచి 17 ఇంచులు ఉంది ఈ బేషన్. ఇది కూడా ఫిట్ చేసేయడం జరిగింది. మనకు ఫిట్ చేసేటప్పుడు గ్యాప్ లేకుండా చూసుకోవాలి. వీలైనంత గోడకే తగిలేటట్టు చూడాలి. మనకు గ్యాప్ అనేది బాగా వస్తుంది. ఈ వాష్ బేషన్ వచ్చేసి బాగా పెద్దది ఉంది, 18x18. ఇది వచ్చేసి మనం కార్నర్కి పెట్టేయడం జరిగింది. ఇది పిల్లర్ కాక్ కూడా చాలా బాగుంది. ఈ ప్లేస్లో అద్దం వస్తుంది, ఇంకా ఫిట్ చేయాలి. ఇది పేస్టు బ్రష్లు పెట్టుకోవడానికి స్టాండ్. ఇది వచ్చేసి మార్బుల్ ఫ్రెండ్స్. దీన్ని వచ్చేసి గ్రానైట్ మాత్రమే షైన్ చేయవచ్చు, రఫ్ చేసి. భలే నైస్గా ఉంది. ఇది అయితే సేమ్ గ్రానైట్ మాదిరి ఉంది. ఇది మార్బుల్. ఎవరైనా చూస్తే గ్రానైటే అనుకుంటారు. పైన కూడా POP చేపించడం జరిగింది ఫ్రెండ్స్. వీడియో నచ్చితే ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ ఫ్లమ్మింగ్ వర్క్ తెలుగు ఛానల్కి.